నువ్వలా నేనిలా తప్పించిపోయిన కల తోడులా నీడలా ఇవాళ నిజమైలా నా మౌనములో తొలి పలుకులా నువ్వే ఇలా నా ధ్యానములో నేను తలవక ఉండేదెలా నువ్వలా నేనిలా తప్పించిపోయిన కల తోడులా నీడలా ఇవాళ నిజమైలా. ఇవన్నీ నాకినా? కాదు, నీ పక్క సీట్లో ఉన్నవాడికి. అవును, సడన్ గా హైదరాబాద్ ట్రిప్ ఏంటి? రేపు ఇంటర్వ్యూ ఉంది. ఎందుకు? ఎందుకేంటి, బీటెక్ అయ్యాక ఇంటర్వ్యూస్ వెళ్ళరా? ఇంటర్వ్యూ లేకుండా జాబ్ ఇవ్వర్రా మగడా? జాబ్ ఎందుకు? ఏ నీ షాప్ లో సేల్స్ గర్ల్ జాబ్ ఇస్తావా? హే జస్ట్ కిడింగ్ యార్. 2 nights and 1 day ప్యాకేజ్ అయిపోతుంది. ఎల్లుండి మార్నింగే ఇక్కడ ఉంటాను, సరేనా? 2 nights and 1 day అంటే 36 hours, 2160 minutes, 1,29,600 seconds. ప్రతి సెకండ్ నేను నీ గురించి ఆలోచిస్తూ ఉంటాను. హైదరాబాద్ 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 హైదరాబాద్. I'll be back, Ra. Okay? ఏంటిది? 2 nights 1 day ప్యాకేజ్ అంటే 36 hours, 2160 minutes, 1,29,600 seconds. ప్రతి క్షణం నేను నీతోనే ఉంటాను. చెప్పాను కదా, నీ పక్క సీట్ వాడి కోసం కొన్నా అని. పెదవులకు ఒకే పదం నీ పేరునిక స్మరించడం, నా గుండె సడి నిన్నే సగం చేసింది కదా ప్రతీక్షణం. మాట మాట కలిసే వరకు, చేయి చేయి కలిపే వరకు, కోరి కోరి ఒకటే వరము నికురనా నిన్నిలా ప్రతి జన్మలో. ఎక్స్క్యూజ్ మీ, ఇక్కడ ఒక అతను సన్నగా పొడుగ్గా ఉంటాడు, చూసారా? మేడం, ఎక్కడికి వెళ్ళిపోయావు? అసలు నాకు చెప్పకుండా ఎందుకు బయటికి వెళ్ళావు? నీకు ఏదైనా అయితే నేను ఎంత టెన్షన్ పడ్డానో తెలుసా? ఎందుకు నాతో చెప్పకుండా వెళ్ళావు? చెప్పు. నీకోసం చార్మినార్ నుంచి బ్యాంగిల్స్ తెచ్చాను.
లవ్ యూ. నువ్వలా నేనిలా నేనిలా